우선 감기에 걸리지 않는 것이 가장 중요하겠습니다. 감기에 걸리지 않기 위해서는 평소에 면역력을 강화하기 위한 적당한 운동과 함께 인공 조미료가 가미되지 않은 자연식 위주의 음식을 충분히 섭취하는 것이 중요하겠습니다. 기침과 재채기는 우리 몸이 보내주는 이상 신호라고 하죠. 우리 몸의 이상 신호를 정확히 파악하고 제대로 된 치료를 통해서 면역력을 높여보시는 건 어떨까요? 건강 365였습니다.